జగన్మోహన్ రెడ్డి గారు చెప్పారు కదా, నేను ముఖ్యమంత్రి అయిన తర్వాత యువతకు అందరికీ ఉద్యోగ అవకాశాలు కల్పిస్తాను అని చెప్పారు. ఇప్పుడు 3.5 సంవత్సరం 4 సంవత్సరాలు అయింది. మీకేమైనా ఉద్యోగాలు కానీ అటువంటిది ఏం చెప్పే మనకి చేయలేదు. మనకి ఏదో వాలంటీర్లు వాళ్ళు వీళ్ళని చెప్పి పెట్టుకున్నారు, కానీ వాళ్ళు మనకుండి వేస్టే. వాళ్ళు ఏమని అడిగితే నువ్వేం చెప్పేది, మేమేం చేసేది, నువ్వేమని చెప్తావు చెప్పుకో, నువ్వేమని చెప్తావు మాట్లాడుకో, మేము ఇంతే చేసేది అంటారు. ఇదంతా చాలా ఘోరంగా తిరిగా మన సీఎం ఏదో పాదయాత్రకు వచ్చి ఏదో చేస్తామన్నప్పుడు ఇట్లా అడ్డుకోంటే మన చంద్రబాబు నాయుడు వాళ్ళని అడ్డుకో అంటే వాళ్ళు పాదయాత్ర చేసిందిరా. అప్పుడు ఎందుకు అడ్డుకోలేదు వీళ్ళు? వాళ్ళ ప్రచారం వాళ్ళది, వీళ్ళ ప్రచారం వీళ్ళది. నువ్వు కరెక్ట్గా ఉంటే నువ్వు అడ్డుకునేంత ఇది లేదు. ఇప్పుడు కుప్పంలో చంద్రబాబు నాయుడు మనకి క్యాంటీన్ ఓపెన్ చేసినాడు. 1 రూపాయికి ఇస్తా అన్న క్యాంటీన్ పెట్టినాడు. 1 రూపాయికి ఇస్తారో, 2 రూపాయలకి ఇస్తారో, 5 రూపాయలకి ఇస్తారో, దాన్ని ఫ్రీ భోజనం ఇస్తూ ఉన్నారు. నువ్వు ఇంకా 2 ఐటెంలు పెట్టు, ఇంకో 2 ఐటెంలు పెట్టి ఎక్స్ట్రా పెట్టి మన క్యాంటీన్ అని చెప్పి నువ్వు పెట్టు. ఇప్పుడు నిరుపేదలకి ఏదో పోతారు ఉండేవారు, తినేవాళ్ళు తింటారు, దాన్ని నువ్వు క్యాన్సిల్ చేసి తీసేయాలంటే తప్పది. నువ్వు ఇంకో 2 ఐటెంలు ఎక్స్ట్రాగా పెట్టుకుంటే సరే మన నాయకుడు మనకు చేస్తాడని ఉంది. నీకు చేసేకి ఇది లేదు, చేసేవాళ్ళని వదిలేదు. వీళ్ళు ఇట్లా జరుగుతూ ఉంది. అంతా దౌర్జన్యమే ఇది. అడ్డం పెట్టుకొని మొత్తం దౌర్జన్యం చేస్తున్నారు. ఇప్పుడు నారా లోకేష్ పాదయాత్రను కూడా మేము అడ్డుకుంటాము అంటున్నారు. మీరు కుప్పం వాసులు మీరేమో ఏం సమాధానం చెప్తారు? ఇదే మాదిరి 5 years బ్యాక్ మేము అడ్డుకొని అంటే మన నారా చంద్రబాబు నాయుడు కానీ అడ్డుకోంటే సీఎం వచ్చిందా, పాదయాత్ర చేసిందా 5 years? ఇప్పుడు ఎందుకు అడ్డుకుంటున్నారు? మనకు ఓడిపోతాము, మనకి కెపాసిటీ లేదు, ప్రచారం చేస్తే మనం ఓడిపోతాం అనుకొనేసి అడ్డుకుంటున్నాడు. లేదు, వాళ్ళు ప్రచారం చేసుకొని మనం మంచి చేస్తాను, ప్రజలకు మంచి చేస్తాను అనుకుంటే వీళ్ళు ఫ్రీగా వదిలేస్తారు. మీరు ఏం ప్రచారం మనం చేసుకుండా మనం గెలుస్తాము, నేను ఆ ప్రజలకు చేస్తాను, సేవ చేస్తాను, నువ్వు ఎంత చేసినా నేను గెలుస్తాను అనుకుంటాడు. మనము ఇప్పుడు ఈయన పోయి మన నారా చంద్రబాబు నాయుడు ప్రచారం చేస్తే మనం నెక్స్ట్ మనకు వస్తుందో లేదో సీట్ కుప్పంలో, మనం గెలుస్తామో లేదో అని భయంతో అడ్డుకుంటున్నాడు జనాల్ని. ఇంక ఈయన పోయి ఏదో చేస్తాడు, మాట్లాడతాడు, ప్రజల్లో మార్పు తెస్తాడు అనేసి అడ్డుకుంటా ఉన్నాడు. అంతేగాని ఇది అడ్డుకునేది అంతా చాలా ఘోరం. అదే ఇంతకుముందు ఇంకా ఇది నాకు తెలిసి నాకు ఓటు వచ్చినప్పుడు ఇంకా ఎన్ని ఏళ్ళు ప్రచారాలకు వచ్చింటారు. రాజశేఖర రెడ్డి కానీ, జగన్మోహన్ రెడ్డి కానీ, పెద్దరెడ్డి కానీ వీళ్ళంతా వచ్చింటారు కదా. ఎవరన్నా పార్టీ కర్తలు నాకు తెలివచ్చినప్పటికి ఈ మాదిరి అడ్డుకొనింది, కొట్లాట్లు, ఈ మాదిరి ప్రజలకి తొందర తెచ్చి ప్రాబ్లం తెచ్చినది నేను ఎప్పుడు చూడలేదు. ఇదే ఫస్ట్ టైం నా లైఫ్లో నేను చూస్తాను. ఇది నీకు మనలో ఏమైనా ఉంటే ప్రజలకు మంచి చేయి, 10 మందికి మంచి చేసి ఇది చేయాలి, అంతేగాని ఇట్లా అడ్డుకోకూడదు. నువ్వు గెలుస్తావు కదా, నీకు నమ్మకం ఉంది కదా, మీ వాళ్ళ మీద మన వాళ్ళ మీద నమ్మకం ఉంది కదా, ప్రజలకు మంచి చేస్తే మేము కూడా ఓటేస్తాము. ప్రజలకు మంచి చేయి, నువ్వు వాళ్ళ ప్రచారం వాళ్ళు చేసుకుంటారు. నీ ప్రచారం నువ్వు చేసేది జనాలకు ప్రజలకు ఏం కావాలా, నిరుపేదలకు ఏముంది, రైతులకు ఏముంది, రైతు భరోసా ఉంది, వాలంటీర్లు పెట్టినారు, వాలంటీర్లు ఏం చేస్తున్నారు అనేసి మీకు తెలుసు. వాలంటీర్లు ఏం అడిగినా ఊర్లే నువ్వేమరా నాకు చెప్పేదే, ఇదే మాట లాంగ్వేజ్ ఉంటుంది కదా. ఇది నువ్వు వాలంటీర్లు ఏమన్నా తమ్ము పెట్టుకోవాలి, ఆధార్ కార్డు నుంచి నువ్వేం నాకు చెప్పేదే, నేను నా చేయలే, నువ్వేమని చెప్తావు చెప్పుకోపో అంటారు. ఇదే మాట్లాడేది. ఇదే నేను ఎవరిదో కాదు, మా మిస్టేక్ మా వైఫ్కి నేను ఆధార్ కార్డు మ్యారేజ్ అయ్యి 1.5 years అవుతుంది. ఆధార్ కార్డు చేసుకోవాలంటే ఫోన్ చేసి కనీసం అంటే ఒక 100 సార్లు ఫోన్ చేయింటాము, ఇంటి దగ్గర కూడా పోయినాము. నువ్వు చెప్పినప్పుడు అంతా నేను చేయలే, నాకు ఇష్టం వస్తే చేస్తా, లేదంటే నేను చేయలే, ఏమని చెప్తా చెప్పుకోపో. ఇట్లా ఇది ఎందుకైనా వాలంటీర్లు పెట్టినది. వాలంటీర్ అంటే వాళ్ళు ఏమంటే, నేను మా ఇంట్లో ఇప్పుడు మా ఫ్యామిలీలో నన్ను వాలంటీర్ పెడితే మా అన్నదమ్ములు మా ఫ్యామిలీ అంతా చేరిస్తే ఒకరిని వాలంటీర్కి పెడితే వాళ్ళంతా ఒకటే కదా. మనకి ఏదో పదవి ఇచ్చేసినారు, వాలంటీర్ అంటే పెద్ద జాబ్, ఇది పెద్ద జాబ్ వాలంటీర్ ఇచ్చేసినారు. నన్ను వాలంటీర్ అంటే మా ఫ్యామిలీ అంతా మనకు ఓటేస్తారు అనే థింకింగ్తో పెట్టింటారని నేను అనుకుంటా ఉండా. వేరే ఏం ఉద్దేశం లేదనుకుంటా. వాలంటీర్లు అనేది వేస్ట్. ఇప్పుడు మేము పంచాయతీకి అంతా చేసి సంగనపల్లిలో రేషన్ వేసుకుంటాం. ఇప్పుడు ఊరు వచ్చేస్తున్నారు, వాలంటీర్లు పింఛన్లు ఇస్తుంటున్నారు. ఈ వాలంటీర్లు అనేది మాకు ఏం 10% 1% కూడా ఏం చేస్తాంలే. ఏదో వానికి వచ్చింది, ఏదో 2 monthsకి 3 monthsకి ఏదో 5,000 3,000 వేస్తుంటే వాడు తీసుకొని జోలు పెట్టుకుని నెమ్మదిగా ఉన్నాడు. వాడి పని వాడు చేసుకుంటాడు, వాడు ఆవులు చూసుకుంటాడు, ఈడ డబ్బులు వస్తుంది చేసుకుంటున్నారు. ఏమరా అంటే ఏం ప్రజలకంటే ఏమి చేస్తానులే. అవును నింది. అంటే జగన్మోహన్ రెడ్డిని చూడలేదు ఇక్కడ మన ప్రజలంతా. రాజశేఖర రెడ్డిని చూసి ఏదో మన దేశాన్ని ఆయన వాళ్ళ నాన్న గురించి ఆలోచన చేసినారు. ఏదో చేస్తాడు, వాళ్ళ నాన్న మాదిరి ఏదో ఉత్పత్తి చేస్తాడు అనుకున్నారు. కానీ ఈ మాదిరి దారుణంగా ఈ బస్ రేట్లు, పెట్రోళ్ళు, ప్రజలు కడుపు కొట్టే మాదిరి పింఛనీళ్ళు, ఎంతోమంది పింఛనీళ్ళు క్యాన్సిల్ చేయాలి. నేను ఎంతో ఇస్తానంటాడు. ఇప్పుడు 100 మంది ఉన్నింతావా, ఒక 50% 40% తీసేసి 30 మందికి ఇస్తున్నాడు, ఎక్స్ట్రా ఇస్తున్నాడు, అంతే కదా. ఎంతో మందికి అయితే ఇస్తున్నాడు. ఇప్పుడు ఊర్లో 100 మంది ఉంటే మన ఊర్లో ఇప్పుడు దాంట్లో వస్తున్నది 5-6 మందికే.
ఇప్పుడు ఎవరికైనా పింఛని అప్లై చేయలే, ఏదైనా ప్రాబ్లం అయిందంటే వాడు అప్లికేషన్ వాడు ఇంట్లో పారేస్తాడు, వాడిని పాడు వాడు ఉంటాడు, సంవత్సరాల కొద్ది అయినా వాడు ఏమీ పట్టించుకునేలా. ఏమని అడిగితే నువ్వేం నాకు చెప్పేది, ఈ మాదిరి చేస్తున్నారు. ఇప్పుడు మనకి కొత్త వందే భారత్ ట్రైన్ అనేసి ఒకటి మనకి కొత్తగా 1 month బ్యాక్ మనకి రిలీజ్ చేసినారు ట్రైన్, వందే భారత్ ట్రైన్ అనేసి వదిలేసినారు. అది సిటీ టు జంక్షన్ స్టాప్. మన చంద్రబాబు నాయుడు మన కుప్పంలో స్టాప్ కావాలనేసి సీఎం కొరత మాట్లాడి పోరాడి విశాఖపట్నం ట్రైన్ స్టాప్ తీసుకున్నాడు. ఇప్పుడు వందే భారత్ ట్రైన్ కూడా మన కుప్పంలో స్టాప్ ఇయ్యాలా, ప్రజలు ఉండారు, తమిళనాడు బార్డర్ కర్ణాటక సరిహద్దుల్లో ఉండేది, ప్రజలకు ఉపయోగపడుతుంది, స్టాప్ ఇయ్యాలా అని అడిగినాడు. అదే మన జగన్మోహన్ రెడ్డి ఇది వీటి గురించి ఏమీ మాట్లాడలేదు. వాడు పోతాడు వస్తాడు మనకి ఏం పోయా అని వదిలేస్తా ఉన్నారు. చాలా వరస్ట్గా ఉంది. వాళ్ళు అనుకోవచ్చు భారీ 73 సీట్లలో మెజార్టీలో గెలుస్తామని. 73 కాదు, 20 సీట్లలో 50లా 73లా 20 సీట్లు గెలమని చాలు వాళ్ళని. అది చాలా తప్పు. అది వాళ్ళ భ్రమ, వాళ్ళ కలకనెచ్చది అయ్యేలేదు. అది అంతా వాళ్ళు అనుకోవచ్చు మనం ఉందాము చేస్తామనేసి. గెలాలనుకుంటే ప్రజలకు నువ్వేం చేసిండావు, ప్రజల్లోకి వచ్చి మాట్లాడి నీ బాధ ఏమి, నీ కష్టమేమి, నీవు ఎందుకు ఇట్లుండావు, నీ పరిస్థితి ఏమని అడిగిందారా? నేను ఇంట్లో కూకొని నేను అన్ని సీట్లు నాదే, సీఎం నేనే అంటే అవుతుందా? నేను కూడా అంటే సీఎం నేనే అవుతుందా? ప్రజలకు ఏం చేసిండావు? నీ నిర్ణయం కాదు, ప్రజల నిర్ణయం ఇది. మేము కేవలము 1000 రూపాయలు 2000 రూపాయలు ఓటేస్తున్నారు మనోళ్ళు. 5 ఏళ్ళకి ఎన్ని రోజులు వస్తుంది? సంవత్సరానికి 360 రోజులు వస్తుంది. ఒక రోజుకి మనం అమ్ముకుంటే ఓటు వచ్చేసి ₹1 ₹2 లేదంటే 4 గంటలు 5 పైసలకే మనం ఓటు అమ్ముకుంటా ఉండేది. పెద్దలు ఆలోచించాలి, రాబోయే యూత్ అన్న ఆలోచించాలి దీని గురించి. మనకి సంవత్సరానికి 362 రోజులు ఉన్నప్పుడు మన ప్రజలు ఇప్పుడు వాళ్ళు ఇస్తారు, ఏదో ఓటుకి వస్తే బిర్యానీనో ఒక క్వార్టర్ ఏదో 300 500 అవి ఇచ్చేస్తా ఉన్నారు. 5 ఏళ్ళకి ఎంత అవుతుంది? వాళ్ళు ఆ 2000 లెక్కేసి క్యాలిక్యులేట్ వేస్తే మన ఓటు మనం అమ్ముకునేది ఒక రోజుకి వచ్చేసి ఖాళీ ₹1 4 గణాలు 20 పైసలకి మన ఓటు అమ్ముకుంటాను. ఇది వాని బానిసగా మనం వాళ్ళకి బానిసగా మనం పనిచేస్తున్నాం. అది మన ప్రజల్లో మార్పు రావాలా. మనం ఓటేసి సీఎం ఎందుకు అనుకుంటున్నామో మనకి మంచి చేయాలా, ప్రజలు చూడాలా, కష్టాలేమి, రైతుల ప్రాబ్లం ఏముంది అని తెలుసుకోవాలా.